경소포 고두연. 밤에 온 소포를 받고 묵단지 서투른 글씨를 보면 겹겹에 매는구나. 주름진 손만이 한데 묶여 도착한 겨울의 남쪽 섬 먼 길을 해풍도 마르지 않고 혼자나마 빈 지붕만 지키는 쓸쓸함. 두터운 마구지에 싸고 또 싸서 속의 것보다 포장 더 무겁게 담아보면 소포 끝 찬찬히 풀다 보면 낯선 지든 생활의 겉거풀들도 하나씩 벗겨지고 오래된 작가 벗어난 자 해진 내일까지 감기골 김구명 실줄 따라 펼쳐지더니 드디어 한지 떠위 속에서 놀란 듯 얼굴 내미는 여자가 잘 됐다. 몇 개 따서 넣어보내니 죽을 듯 하려는 거라. 고생 많았지야. 봄볕이 풀리면 또 좋은 일도 안 했건다. 사람이 다 지 아래를 보고 사는 거라. 어렵더라도 참고 다시 몸만 삼킨 주술이라. 헤쳐놓았던 역경의 종이 다시 저물다 펼쳤다. 밤새 남편은 낫지 못하고 우연히 등 시큰거려 내다본 밖으로 새벽 눈발이 하얗게 손을 들며 글썽글썽 눕고 있다.